안녕하세요. 민사소송 소장 작성 및 상속과 관련된 모든 업무를 진행하고 있는 둔산동 법원 앞 대전 법무사 최충식 사무소입니다. 상속 포기란 상속인이 고인의 재산에 대한 모든 권리와 의무를 포기하겠다는 것을 의미합니다. 주로 고인의 적극 재산보다 빚이라고 불리는 소극 재산이 더 많을 경우 상속 포기나 한정 승인을 진행하곤 합니다. 채권자 취소권에 대하여 채무자가 채권자를 해하는 것을 알면서 재산권을 목적으로 한 법률 행위를 한 때에는 채권자는 그 취소 및 원상 회복을 법원에 청구할 수 있다. 라고 민법 제406조 제1항에 규정하고 있습니다. 대전에서 민사소송 소장 작성 및 상속과 관련된 업무들을 진행해야 한다면 둔산동 법원 앞에 위치한 법무사 사무소의 조력을 받아 해결해 보시기 바라겠습니다. 감사합니다.